హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడు నేను ఈ వీడియోలో చూపించబోయే కుక్కల గురించి మీరు తెలుసుకుంటే తప్పనిసరిగా షాక్ అవుతారు. ఎందుకంటే ప్రపంచంలో అత్యధిక ఖరీదు కలిగిన శునకాలు ఇవి. వీడియోను చివరి వరకు చూడండి, చూసిన తర్వాత మీకే అర్థమవుతుంది. సాధారణంగా అందరిళ్లలోనూ కుక్కలు పెంచుకుంటారు. కొంతమంది కాపలా కోసం, మరికొంతమంది సరదాకి, ఇంకొంతమంది అయితే వాళ్ళ స్టేటస్ను పెంచుకోవడం కోసం పెంచుకుంటారు. ఖరీదైన కుక్కలను పెంచుకోవాలంటే మాత్రం ఒక రేంజ్ ఉండాలి. ఒకవేళ ఖరీదైన కుక్కలను పెంచుకుంటే వాటి యొక్క మెయింటెనెన్స్ అనేది చాలా భయంకరంగా ఉంటుంది. కానీ ఇక్కడ నేను చూపించబోయే కుక్కలు మాత్రం అందుకు భిన్నంగా ఉంటాయి. వీటిని కొనాలంటేనే కొన్ని కోట్లు కావాలి. వాటి ధరలు, వాటి యొక్క అలవాట్లు ఏంటో మీరు ఈ వీడియోలో చివరి వరకు చూడండి. నెంబర్ 1, ఫారో హౌండ్. ఇది చూడడానికి బిస్కెట్ కలర్లో ఉంటాయి. దాని యొక్క పైన హెయిర్ ఉంటుంది కదా, అది మెరిసిపోతూ ఉంటుంది. చూడడానికి అందంగా కనపడతాయి. ఇవి చాలా తెలివైన కుక్కలు. వీటికి యజమాని అంటే చాలా ప్రేమ. ఈ కుక్కలు చాలా పురాతనమైనవి. ఇవి చిన్న చిన్న ఆటలను ట్రాక్ చేయడం కోసం అభివృద్ధి చేశారు. వీటి గురించి ఒక విషయం చెప్పాలి అంటే, మొదటిసారి డాక్యుమెంట్ చేయబడిన జాతులుగా వీటిని నమ్ముతారు. వీటిని ఆ రోజుల్లో ఈజిప్ట్ రాజులు పెంచుకునేవారు. ఎందుకంటే ఇవి వేటాడడంలో చాలా చురుగ్గా ఉంటాయి. ఇవి ఎక్కువగా కుందేళ్లను వేటాడుతూ ఉంటాయి. వీటి ధర మనం చూసుకుంటే $7,500 వరకు ఉంటుంది. అంటే మన ఇండియన్ కరెన్సీలో 7 లక్షల పై మాటే. అది కూడా చిన్న పిల్ల అయితే దగ్గర 7 నుంచి 8 లక్షల మధ్యలో ఉంటుంది. నెంబర్ 2, ఆజావెక్. ఇవి చూడడానికి మనకు నిరంతరం కనపడే ఊర కుక్కల్లా ఉంటాయి, కానీ చాలా డేంజర్ ఇవి. వీటి యొక్క బ్రీడ్ వెస్ట్ ఆఫ్రికాకు సంబంధించినవి. ఇవి చూడడానికి సన్నగా బారుగా ఉంటాయి. నాకు తెలిసి ప్రపంచంలో వీటితో పోటీగా పరిగెట్టే కుక్కలు లేవు. గంటకి 40 మైళ్ళు సునాయాసంగా పరిగెడతాయి. అంటే ఇది కుక్కలలో చిరుతపులు అన్నమాట. ఇవి చూడడానికి సన్నగా ఉన్న జింకల్ని, కుందేలని, ప్రమాదకరమైన అడవి పందులను కూడా సింపుల్గా వేటాడతాయి. ఇవి చాలా తెలివైన కుక్కలు. వాటి యొక్క యజమానికి ఏమైనా ఇబ్బంది కలిగితే మాత్రం నిమిషాలలో పసిగట్టి వాటి అంతు చూస్తూ ఉంటాయి. నెంబర్ 3, చౌ చౌ. పేరు చూడడానికి కొంచెం వింతగా ఉన్న ఈ కుక్కలు మాత్రం చూడడానికి పెద్దగా ఉంటాయి. దీని ఆకలి కూడా అంతే భయంకరంగా తింటూ ఉంటాయి. ఇవి రోజుకి కేజీలలో ఆహారాన్ని తీసుకుంటూ ఉంటాయి. వీటి ధర కూడా చాలా ఎక్కువే. ఇవి చాలా బరువు కూడా పెరుగుతూ ఉంటాయి. చాలా పెద్ద పర్సనాలిటీ అన్నమాట. వీటి యొక్క ధర $5,000 వరకు ఉంటుంది. వీటికి చాలా కోపం ఎక్కువ. దాని గొంతు కూడా అంతే. అరిచిందంటే వేరే ఊరు వరకు వినపడుతుంది. ఎవరైనా తెలియని మనిషి మాత్రం దగ్గరికి వెళ్తే చావును చూపించేస్తుంది. కానీ పెంచుకునే వాళ్ళకి ఎటువంటి అపాయం వచ్చినా కానీ, అవతల ఎటువంటి పరిస్థితి ఉన్నా కానీ ముందుకు వెళ్ళడంలో మాత్రం ఎక్కడా సందేహపడవు. నెంబర్ 4, లవ్ చెన్. ఇది చూడండి ఎంత వింతగా ఉందో. ఇది చూడడానికి ఇలా ఉంటుంది కానీ ఇది చాలా రేట్ ఎక్కువ. దీన్ని చిన్న సైజు సింహం అని కూడా అంటారు. ఎందుకంటే దీని ఎదర మొహం అంతా హెయిర్ ఉంటుంది. సింహం ఎలా ఇదే జూలు ఉంటుందో అలా ఉంటుంది. కానీ ఇది మాత్రం పెరగటం హెవీగా పెరగదు, కానీ జస్ట్ 4 నుంచి 8 కిలోలు మాత్రమే పెరుగుతుంది. దీని హైట్ కూడా 32 సెంటీమీటర్లే. చూడడానికి చాలా చిన్నగా ఉంటుంది. అవి ఎంత పెద్ద అయినా కానీ వాటి ఆకారం అంతే ఉంటుంది. దీని గురించి ఇంకో ఇంట్రెస్టింగ్ విషయం ఏంటి అంటే, ఎక్కువ లేడీస్ని ఇష్టపడుతూ ఉంటాయంట. మరి లేడీస్ అంటే వాటికి ఎందుకు ఇష్టం నాకు అర్థం కావట్లా. అలాంటి కుక్కలు ఇవి ఎప్పుడు చూసినా లేడీస్ దగ్గరికి వెళ్ళడానికి ఇష్టపడుతూ ఉంటాయి. వీటి యొక్క ధర దగ్గర $10,000 వరకు ఉంటుంది. నెంబర్ 5, సమియాట్. ఇది మాత్రం చాలా బాగుంటుంది. చూడడానికి పమేరియన్ జాతిలో ఉంటుంది. చాలా ఫ్రెండ్లీ డాగ్. దీనిని చాలా రకాలుగా ఉపయోగిస్తారు. స్లెడ్లను లాగడం. స్లెడ్లు అంటే మంచు ప్రాంతాల్లో ఉండేటువంటి చిన్న చిన్న బండ్లు మనుషులు ఉపయోగిస్తూ ఉంటారు. వాటిని ఎదర కట్టేస్తే కుక్క లాక్కెళ్ళిపోతూ ఉంటాయి. హంట్ గేమ్స్కి, అడవులోకి వెళ్ళినప్పుడు కూడా వీటిని వాటి యజమాని వెనకాల పెట్టుకొని తీసుకెళ్తూ ఉంటారు. ఎలుగుబంటి మీద ఉండే హెయిర్ ఎలా ఉంటుందో ఇంచుమించు చూడడానికి దీని హెయిర్ అలా ఉంటుందన్నమాట. ఇవి చిన్నపిల్లలను బాగా ఇష్టపడుతూ ఉంటాయి. వాళ్ళతో ఎక్కువ ఆడుకోవడానికి చూస్తూ ఉంటాయి. వీటి ధర దగ్గర $3,000 వరకు ఉంటుంది. నెంబర్ 6, చెకోస్లోవియన్ వుల్ఫ్ డాగ్. వీటి పేరు పలకడానికి కూడా తిరగట్ల నోరు, అంత భయంకరమైన కుక్కలు ఇవి. వుల్ఫ్ డాగ్ తోడేలకు సంబంధించినటువంటి కుక్కలు ఇవి. వీటి జాతిని 1955లో చెకోస్లోవియన్ ఆర్మీ వాళ్ళు తయారు చేశారు. ఈ కుక్క జాతి చాలా భయంకరమైనది. ఎటువంటి వాతావరణంలో అయినా సునాయాసంగా బ్రతికేస్తాయి. చూడడానికి జర్మనీ షెపర్డ్లా ఉంటాయి. వీటిలో తోడేలు యొక్క లక్షణాలు ఎక్కువ కనపడుతూ ఉంటాయి. అంతేకాకుండా పోరాటంలో మాత్రం తగ్గేదిలే అంటుంది. ఈ శునకం యొక్క ధర మాత్రం చిన్న కుక్క వచ్చి ఇంచుమించు $50,000 ఉంటుంది. మన ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే దగ్గర 4 కోట్ల పైనే ఉంటుందన్నమాట. లాస్ట్ బట్ నాట్ లీస్ట్, నెంబర్ 7. ఈ కుక్క చాలా ప్రత్యేకం. ప్రపంచంలో నాకు తెలిసి దీనిని మించిన ధర కలిగిన శునకం ఏది ఉండదు. లయన్ బ్లడ్ టిబెటియన్ మాస్టిఫ్. ఇది మాత్రం ప్రపంచంలో చాలా ఖరీదైన కుక్క.
అంతేకాదు ఈ కుక్క చాలా క్రూరమైనది కూడా. ఇవి నాకు తెలిసి పులులతో కూడా వేటాడగలవు అని అనటానికి సందేహం ఏమీ లేదు. వీటి శరీరంలో సింహం రక్తం ప్రవహిస్తూ ఉంటుంది అంటారు. మరి ఆ సింహం రక్తాన్ని ఎలా దాంట్లో ఎక్కించారో తెలియదు, కానీ వాటి వెయిన్స్లో ఉండే బ్లడ్ సింహానికి సంబంధించింది. ఇది గోల్డెన్ కలర్లో ఉంటాయి. గోల్డెన్ కలర్లో ఉన్న కుక్క ఇంచుమించు 20 మిలియన్స్ దాకా ఉంటుంది, అంటే 20 కోట్లు అనమాట. దీనినే ఒక చైనాకు సంబంధించినటువంటి బిజినెస్ మ్యాన్ కొనుగోలు చేశాడు. ఇది ప్రపంచంలోనే అత్యంత క్రూరమైన కుక్క, దీన్ని వర్ణిస్తూ ఉంటారు.